고구건왕은 성벽 뒤편에서 병사들을 독려했다. 우리는 절대 물러서지 않는다. 고구려의 이름을 걸고서라도 이 성을 내어줄 수 없다. 그의 목소리는 굳건했고 고구려군은 고구건왕의 함성에 힘입어 백제군을 맹렬히 막아서고 있었다. 무너질 듯 기울어가는 성벽 구간마다 고구려의 예비대가 배치되어 불화살을 빗발치듯 쏘아냈고 부상당한 병사들마저 남은 힘을 다해 창과 방패를 든 채 결사 항전했다. 전장은 혼돈 그 자체였다. 석양의 붉은 빛과 전장의 먼지가 뒤섞이며 시야는 흐려졌고 종말과도 같은 불길한 기운이 드리웠다. 허리춤에서 단검을 뽑아 백제의 병사와 고구려의 병사가 서로를 칼끝으로 겨누는 순간 싸늘한 눈빛과 희미하게 갈라지는 숨결만이 전투의 숨막힘을 보여주었다. 불타는 공성탑, 칼날에 깨져나간 방패 조각들이 빗발치며 날아다녔다. 하지만 백제군은 근초고왕의 결단 아래 조금씩 성벽으로 치고 올라갔고 고구려군도 그의 질세라 끓는 기름과 돌, 불화살을 쉴 새 없이 쏘며 필사적으로 막아섰다. 그들은 서로가 물러설 틈을 주지 않았다. 성벽을 차지하려는 백제군의 의지와 성벽을 사수하려는 고구려군의 불굴의 정신이 맹렬하게 충돌했다. 피와 비명의 소용돌이가 전장을 에워싼 가운데 양쪽 병사들은 죽음을 두려워하지 않았다. 끝없이 전진해야 한다는 일념, 그리고 반드시 막아야 한다는 결기가 서로를 끊임없이 밀어붙였다. 칼날의 번쩍임 속에서 울려 퍼지는 함성과 함께 전투는 종말을 알 수 없는 방향으로 치닫고 있었다. 백제와 고구려 두 나라의 운명을 건 격전은 이렇게 그 장엄하고 처절한 모습을 온 하늘과 대지에 새기듯 이어지고 있었다. 백제의 병사들이 성벽을 타고 오르자마자 고구려의 방어선으로 돌진했다. 칼과 창이 맞부딪히며 날카로운 쇳소리가 전장을 가득 메웠다. 방패는 무자비한 공격을 막아내며 금이 가고 파편이 튀어올랐다. 고구려군은 적의 맹렬한 돌파 시도에 맞서 몸을 던져 방어선을 지켰고 백제군은 피투성이가 되어가면서도 공격을 멈추지 않았다. 서로의 눈빛은 광기로 번뜩였고 병사들은 죽음을 두려워하지 않았다. 백제의 병사들은 창에 찔리고도 이를 악물며 칼을 휘둘렀고 고구려의 병사들은 방패로 백제군을 밀어내며 맨손으로도 그들을 성벽 아래로 던졌다. 성벽 위는 마치 광란의 무대처럼 변했고 무수한 병사들이 엉켜 서로를 찢고 베며 피를 흘렸다. 피가 성벽 위를 흘러넘치고 쓰러진 병사들이 엉켜 서로의 시체를 뒤덮었다. 성벽은 마치 피로 만들어진 바다와 같았고 전투의 광기는 모든 병사들의 눈에 불타오르고 있었다. 고구건왕은 방어선 중앙에서 병사들을 독려하며 싸웠고 백제군은 성벽 위에 발을 디딜 때마다 고구려군의 방어에 부딪혀야 했다. 병사들은 피로 얼룩진 손으로 검을 다시 쥐고 서로를 밀어내며 싸움을 멈추지 않았다. 전투는 끊임없이 이어졌고 성문은 여전히 단단히 닫혀 있었다. 고구려군은 백제군의 성벽 점령 시도를 저지하며 방역했다. 성벽은 마치 살아있는 것처럼 양측의 병사들이 피와 땀을 흘리며 싸우는 모습을 받아내고 있었다. 근초고왕은 불타는 성벽과 피비린내 나는 전장을 바라보며 결의를 다졌다. 성벽 하나로는 충분하지 않다. 우리는 오늘 반드시 이 성을 무너뜨린다.
고국원왕은 성벽 위에서 근초고왕을 내려다보며 말했다. 너희 백제 따위가 고구려의 성문을 열 수 있을 것 같으냐? 끝까지 싸워보자. 근초고왕. 그의 목소리에는 결코 물러서지 않겠다는 강한 결의와 함께 자신이 지켜야 할 왕국에 대한 절박함이 묻어 있었다. 평양성의 성벽 위 고구려와 백제의 병사들은 서로의 목숨을 앗아가기 위해 처절한 싸움을 벌이고 있었다. 피로 물든 성벽은 불타는 화염으로 붉게 물들었고 하늘에는 피 냄새와 자욱한 연기가 가득 찼다. 밤하늘은 화염의 불빛으로 마치 낮처럼 밝게 빛났다. 전투가 한창인 성벽 중심부, 두 사람의 강렬한 존재감이 전장을 압도하고 있었다. 근초고왕과 고국원왕, 두 왕은 서로의 숨소리마저 들릴 정도로 가까운 거리에서 칼을 맞대고 있었다. 그들의 눈에는 오랜 세월 쌓아온 분노와 결의가 서려 있었으며 어느 한쪽도 물러설 기세가 보이지 않았다. 성벽 위는 이미 붉은 불길과 피비린내로 가득 차 있었다. 횃불이 만들어내는 붉은 빛은 마치 전장의 광기를 부추기는 듯 어둠 속에 어른거렸고 성벽에서 흘러내린 피는 층층이 포개진 돌 사이를 타고 묵직하게 흘러내렸다. 바람에 날린 재와 먼지가 하늘을 뒤덮어 숨쉬는 것조차 힘들었고 고구려 병사들과 백제 병사들의 함성은 짙은 싸늘함으로 일렁이는 밤 공기를 더욱 무겁게 만들었다. 그 중심에 고국원왕과 근초고왕 두 왕이 있었다. 칼과 칼이 마주칠 때마다 튀어오르는 불꽃은 두 왕의 치열한 의지를 대변하듯 계속해서 어둠을 밝히고 있었다. 고국원왕의 숨소리는 점점 거칠어졌고 그의 눈에는 노여움과 결연함이 동시에 담겨 있었다. 번뜩이는 눈빛으로 근초고왕을 노려보던 고국원왕은 이를 악문 채 다시 한번 검을 높이 치켜들었다. 이 성은 고구려의 기계와 긍지다. 너 따위가 감히 넘볼 곳이 아니다. 근초고왕 역시 온몸에서 뿜어져 나오는 전율을 느끼며 검을 꽉 쥐었다. 그가 잠시 이를 악물고 고국원왕의 눈을 마주했을 때 이미 수많은 전장을 겪어온 그의 눈빛에선 백제를 향한 자부심과 굴하지 않는 의지가 타올랐다. 고구려의 자존심이라 네가 그 자존심을 지키는 대가로 얼마나 많은 피를 흘려야 하는지 깨닫게 될 것이다. 근초고왕은 검을 날카롭게 빛나게 만들며 한 발 앞으로 나섰다. 두 왕은 서로의 움직임을 예측하듯 신경을 곤두세웠고 마침내 동시에 칼을 내질렀다. 고국원왕의 칼끝은 사나운 맹수처럼 근초고왕의 목을 물어뜯으려 했고 근초고왕은 몸을 틀어 아슬아슬하게 이를 피했다. 순간 고국원왕은 재빨리 검의 각도를 바꾸어 아래에서 위로 올려쳤다. 강인한 근육에 힘이 실린 검이 휙 소리를 내며 공중을 갈랐고 지척의 거리에서 금소금이 다시금 울려 퍼졌다. 근초고왕은 손목을 꺾어 방향을 바꾼 뒤 날렵한 몸놀림으로 고국원왕의 측면을 노렸다. 칼끝이 바람을 가르는 소리가 날카로웠고 짧은 순간 번뜩인 검광에 고국원왕은 옆구리에 선홍색 상처를 입고 말았다. 고국원왕은 고통을 억누르려 이를 악물었으나 붉은 피가 천천히 그의 갑옷 사이로 흘러내렸다. 그럼에도 그는 숨을 고르며 다시 고개를 들었다. 백제 따위에게 물러설 내가 아니다. 이를 비웃듯 근초고왕은 더욱 강렬한 기세로 달려들었다. 그 자존심을 끝까지 지켜보거라. 고국원왕. 그는 화가 담긴 목소리를 높이며
거물 아래에서 위로 도약하듯 올려쳤고 고국원왕은 자신의 칼로 그 공격을 간신히 받아냈다. 두 왕 사이에서 터져나온 금속의 울림은 전장에 서 있던 병사들의 심장을 조여왔다. 고국원왕은 치열하게 검을 휘두르며 기세를 되찾으려 했다. 그의 검이 불길에 비쳐 번쩍이는 순간 성벽을 타고 흐르는 연기와 어둠이 절묘하게 겹쳐 근초고왕의 실루엣을 움켜쥐려는 듯 보였다. 고구려의 영광을 수호하기 위해 나는 결코 물러서지 않는다. 고국원왕의 절규와도 같은 외침에 성벽 위 고구려 병사들의 사기가 잠시 살아나는 듯 했다. 하지만 근초고왕도 만만치 않았다. 그는 커다란 고통에도 미간 하나 찌푸리지 않고 한 손으로 상처를 누르며 다시금 고국원왕을 향해 질주했다. 칼끝을 뒤집어 고국원왕의 흉곽 아래를 노린 근초고왕의 움직임은 번개같이 빨랐다. 부딪히는 검들의 가운데로 불꽃이 날카롭게 휘날렸고 메아리치듯 울려 퍼지는 금속음은 성벽 밖까지 퍼지는 듯했다. 결정적인 순간이 왔다. 고국원왕은 최후의 힘을 다해 근초고왕을 내려치려 했지만 이미 전투로 체력과 집중력이 고갈된 상태였다. 근초고왕은 자신을 향해 궤적을 그리며 내려오는 검을 간발의 차로 피하고 동시에 몸을 틀어 고국원왕의 옆구리에 다시 검을 꽂아 넣었다. 찰나의 순간 고국원왕의 입에서 쏟아져 나온 선홍빛 피가 공중에 흩어졌고 그의 무릎이 성벽 위에 주저앉았다. 고구려의 영광이 이렇게 고국원왕은 붉게 물든 입술을 떨며 마지막 말을 잊지 못했다. 그의 눈동자는 이미 초점을 잃어가고 있었고 흔들리는 시야 속에서 근초고왕의 차가운 눈빛이 마지막으로 비쳤다. 근초고왕은 이를 지켜보며 단호한 목소리로 선언했다. 이것으로 내 시대는 끝났다. 고국원왕, 고구려 또한 더 이상 예전 같지 않을 것이다. 고국원왕의 몸이 성벽 위에 무겁게 쓰러지자 그 순간 고구려 병사들의 함성이 잠시 끊겼다. 왕의 죽음을 목도한 그들의 얼굴에는 공포와 절망이 어른거렸고 백제 병사들의 함성은 반대로 점점 커져갔다. 전투에 달궈진 뜨거운 공기가 잠시 멈추듯 고국원왕의 죽음이 만들어낸 정적이 성벽 위에 드리워졌다. 그리고 바로 그 고요함을 깨는 듯 근초고왕이 무거운 숨을 몰아쉬며 자신의 검을 치켜들었다. 성벽을 넘어 울리는 그의 포효는 밤하늘을 갈랐고 피로 물든 돌바닥에는 고국원왕의 마지막 숨이 차가운 바람에 흩어져 사라졌다. 전장은 다시금 격렬한 함성과 칼날 소리로 가득 찼다. 백제 군사들은 고국원왕이 쓰러진 틈을 타 성벽을 더욱 거세게 밀어붙였다. 근초고왕의 칼이 섬광처럼 번쩍이며 고국원왕의 목을 단숨에 뱉다. 어느 순간 고국원왕의 고통에 찬 신음소리가 성벽 위를 울렸고 곧 그의 몸은 힘없이 무너져 내렸다. 살점과 피가 튀며 땅바닥을 적시는 잔혹한 광경이 벌어졌고 전장에 퍼진 금속 냄새와 혈향이 더욱 짙어졌다. 근초고왕은 한 손에 검을, 다른 손에는 고국원왕의 목을 움켜쥔 채로 성벽 위에 우뚝 섰다. 고국원왕의 목이 번뜩이는 횃불의 빛을 받아 핏빛으로 빛났다. 그 처절한 광경에 고구려 병사들은 멍하니 왕의 죽음을 지켜볼 수밖에 없었고 순간 전장은 불현듯 무거운 침묵에 휩싸였다. 백제 군사들은 곧바로 그 충격적인 장면을 보고
일제히 함성을 내질렀다. 만세. 백제의 승리다. 근초 고왕 만세. 백제 병사들의 함성은 마치 거대한 파도가 몰아치듯 성벽과 평양성 내부로 퍼져나갔다. 근초 고왕은 고국원왕의 목을 높이 들어 보이며 깊고 울림 있는 목소리로 외쳤다. 이것이 백제의 힘이다. 고구려의 왕은 이제 없다. 너희 고구려 병사들이여 들으라. 왕을 잃은 너희가 과연 무엇을 위해 싸우겠느냐. 그의 말 한마디 한마디가 차갑게 굳어버린 공기를 갈랐다. 왕을 눈앞에서 잃은 고구려 병사들은 순식간에 용기를 잃고 서서히 무기를 내려놓았다. 휘날리는 불길과 먼지 속에서 마주한 그들의 얼굴에는 공포와 절망이 선명했다. 마음속 불씨처럼 남아있던 저항 의지가 근초고왕의 선혈 어린 증거 앞에서 무너져 내리고 있었던 것이다. 너희의 왕은 더 이상 이 땅에 없다. 항복하는 자만이 살아남을 것이다. 끝까지 저항하려는 자가 있다면 나는 그 칼끝과 방패를 산산이 부수고 너희를 참혹한 죽음에 이르게 할 뿐이다. 서늘한 분노와 결연한 결심이 동시에 스며든 근초고왕의 목소리가 어두운 밤을 가르며 메아리쳤다. 이제 고구려 병사들은 싸울 이유를 완전히 잃었다는 사실을 스스로도 깨달았다. 고국원왕이라는 버팀목이 사라져버린 이상 군세 전체가 하나같이 시리에 빠지고 두려움에 몸을 떨며 물러서기 시작했다. 백제 군사들은 이 틈을 놓치지 않고 빠르게 성벽 위로 올라갔다. 그들이 들고 있던 방패와 칼이 찰나의 긴장 속에서 섬광을 뿜어내고 쓰러져가는 고구려 병사들의 비명과 절규가 무너져가는 저항의지의 마지막 울림이 되었다. 여기저기서 들려오는 메마른 신음소리는 마치 한 시대의 종말을 알리는 전주곡 같았다. 결국 성벽에 꽂힌 백제의 깃발이 거세게 펄럭이며 차가운 밤바람 속에 위엄을 드러냈다. 평양성의 성벽 위에 스며들어 있던 고국원왕의 붉은 피마저 그 깃발 아래에서 처절한 침묵을 지키고 있었다. 근초고왕은 붉은 핏물이 흥건한 바닥에 고국원왕의 목을 내려놓고 잠시 숨을 고르듯 서 있었다. 승리의 환희라기보다는 처절한 결단과 피로, 얼룩진 전쟁에 대한 응시가 그의 눈에 담겨 있었다. 고요한 침묵 끝에 근초고왕은 낮고도 단호하게 내뱉었다. 고구려는 이제 끝났다. 이 땅의 주인은 백제다. 차갑고 메마른 그의 목소리는 정막을 뚫고 성벽 너머 평양성 깊은 곳까지 퍼져나갔다. 한 시절을 지탱해왔던 고구려의 왕권이 한순간에 무너져 내린 상징적 장면이었다. 흩날리는 불길과 피로 물든 돌바닥, 그리고 흐느끼는 고구려 병사들의 모습이 전쟁이 남긴 무자비함을 여실히 보여주고 있었다. 이렇게 전쟁은 냉혹하고 비정한 방식으로 결말을 향해 달려갔다. 남은 것은 다만 지독하게 선명해진 승자의 찬란한 깃발과 패자의 붉은 핏자국, 그리고 수많은 이들의 울부짖음 뿐이었다. 근초고왕은 그런 참혹한 전장의 한가운데서도 흔들림 없이 서 있었다. 그의 검끝에서 흐르는 붉은 피는 그날 밤의 차가운 달빛과 함께 백제의 새로운 시대를 예고하듯 서늘하게 번져나갔다. 성벽 위에 서 있던 근초고왕이 높이 치켜든 고국원왕의 목이 횃불과 달빛 아래서 무참히 붉은 윤곽을 드러내고 있었다. 그 장면은 피로 물든 평양성의 밤 공기를 적막하게 갈랐다. 그리고 고구려의 병사들에게 있어 그것은 분노와 절망이 뒤엉킨 잔혹한 현실로 다가왔다.
왕의 죽음을 직접 목도하는 그 순간 성벽 위와 아래에서 싸우던 고구려 병사들은 모두 굳은 표정으로 검을 움켜쥐었다. 아직 식지 않은 왕의 피가 아른거리는 왕의 목을 바라보며 그들은 좌절 대신 불꽃 같은 투지를 끌어올렸다. 근초고왕은 그 머리를 번쩍 들어 보이며 외쳤다. 더 이상 불필요한 희생을 하지 말고 항복하라. 너희 태왕은 죽었다. 이제 어찌할 것인가. 그 외침은 성벽 위에서 울려 퍼져 고구려 병사들의 귓가를 맴돌았다. 그러나 고구려 병사들은 답 대신 더욱 결연해진 눈빛으로 칼자루를 움켜쥐며 이를 악물었다. 어느 누구도 뒤로 물러서려 하지 않았다. 어쩌면 태왕이 쓰러지기 전보다 지금 그들은 더 강하고 굳건해진 마음으로 전의를 다지고 있었다. 그때 피가 가득 고인 바닥에 주저앉아 있던 태자 고구부 훗날 소수리만가 천천히 일어서며 아버지의 찢어진 갑옷을 바로잡았다. 그의 눈에는 서슬퍼런 적개심이 맺혀 있었다. 고구부는 고구건왕의 시신을 향해 짧게 절한 뒤 피로 물든 검을 높이 치켜들며 절규하듯 외쳤다. 태왕께서 쓰러지셨다. 이제 더는 물러설 곳이 없다. 이 성에서 죽음을 무릅쓰고 끝까지 싸우자. 아버지의 그리고 고구려의 원수를 갚아야 한다. 그 젊은 목소리는 이미 슬픔과 분노로 갈라져 있었다. 하지만 고구려 병사들에게는 그보다 더 강력한 북소리와도 같았다. 고국원 왕을 곁에서 보좌하던 국상 지리매와 좌영장군도 태자의 옆으로 다가와 병사들에게 고함쳤다. 백제 따위에게 우리의 태왕을 이렇게 모욕당할 수 없다. 고구려 병사들이여 성을 사수하라. 지리매는 날카로운 눈빛으로 병사들을 훑어보았다. 마치 전장을 삼켜버릴 듯한 자세로 칼을 뽑아 들었고 근초고왕을 향한 혐오와 경멸을 굳게 새긴 표정이었다. 좌영장군 역시 옆구리에 깊은 상처가 뚜렷했음에도 병사들을 향해 추호의 흔들림 없이 무기를 치켜들었다. 고구려의 혼이 사라지지 않았음을 보여주자. 그 한마디에 병사들은 일제히 함성을 지르며 전열을 재정비했다. 가장 앞줄에 선 고구려 병사들은 이미 수차례 백제군과 격돌하여 전신이 먼지와 피에 범벅이 된 상태였다. 하지만 눈빛만큼은 살아있었다. 그들은 태자의 결연한 외침에 다시 한번 용기가 치솟았다. 누군가는 부상한 다리를 절뚝였고 누군가는 이제 막 숨을 거둔 동료 병사의 시신 옆에서 칼을 붙잡고 있었다. 하지만 그 모두가 할 수 있는 것은 지금 이 자리에서 마지막 숨이 끊기는 순간까지 싸우는 것이었다. 성벽 아래에서는 백제 군사들이 왕을 잃은 고구려가 곧 무너질 것이라 생각하고 함성을 높이며 성문을 두드렸다. 근초고왕도 이미 승리에 도취된 듯 보였다. 그러나 성벽 위 고구려 병사들의 눈에는 두려움이 가시어 있었다. 그 대신 아버지와 왕을 잃은 슬픔이 그리고 그 슬픔이 낳은 분노가 성벽에 넘실대고 있었다. 돌격 태자 고구부의 외침이 떨어지자마자 고구려 병사들은 함께 성벽 아래를 내려다보며 화살과 창을 내리꽂았다. 이성적 판단보다는 오직 복수와 사수라는 투지가 그들의 힘을 부추겼다. 백제 군사들이 쏘아 올리는 화살이 성벽 위를 뒤덮었지만 고구려 병사들은 이미 공포를 넘어선 상태였다. 동료가 쓰러지면 또 다른 동료가 빈자리를 메우며 끝없이
화살과 돌을 던져댔다. 마치 용암 같은 분노가 전장을 휩쓸어 갔다. 근초 고왕은 적잖게 당혹스러워했다. 방금 전까지만 해도 승리가 확정된 듯 보였으나 갑작스러운 고구려 측의 결사항전이 생각보다 거세게 버텨내고 있었다. 적장의 목을 들고 있다는 사실만으로도 손쉽게 승리를 거둘 수 있으리라 믿었는데 고구려 병사들은 왕의 죽음으로 오히려 더 맹렬해진 것이었다.